봄을 찾아온 아가씨 시조이제 낭송체명자 아지랑이 앞세우고 찾아온 봄 아가씨 흠풍 타고 오신 반가운 님 나목의 가지마다 봉긋한 꽃망울들이 앞다퉈 팝콘을 만들어 내고 있다 예년보다 일직 찾아와 가로수길을 화사한 꽃구름 터널을 만들었다 살랑이는 바람결에 눈보라처럼 꽃보라가 내리더니 간밤에 내린 피를 막고 간단한 인사 없이 떠나고 꽃진 자리마다 여린 연두색 잎들이 고개를 내민다 둘째 감사합니다.